자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 누구든지 등불을 켜서 그릇으로 덮거나 평상 아래 두지 아니하고 등경 위에 두나니 이는 들어가는 자들로 그 빛을 보게 하려 함이라. 숨은 것이 장차 드러나지 아니할 것이 없고 감추인 것이 장차 알려지고 나타나지 않을 것이 없느니라. 그러므로 너희가 어떻게 들을까 스스로 삼가라. 누구든지 있는 자는 받겠고 없는 자는 그 있는 줄로 아는 것까지도 빼앗기리라 하시니라. 예수의 어머니와 그 동생들이 왔으나 무리로 인하여 가까이 하지 못하니 어떤 이가 알리되 당신의 어머니와 동생들이 당신을 보려고 밖에 서 있나이다. 내 어머니와 내 동생들은 곧 하나님의 말씀을 듣고 행하는 이 사람들이라. 하루는 제자들과 함께 배에 오르사 그들에게 이르시되 호수 저편으로 건너가자. 이에 떠나 행선할 때에 예수께서 잠이 드셨더니 마침 광풍이 호수로 내리침에 배에 물이 가득하게 되어 위태한지라. 제자들이 나와 깨워 이르되 주여, 주여, 우리가 죽겠나이다. 한데 예수께서 잠을 깨사 바람과 물결을 꾸짖으시니 이에 그쳐 잔잔하여지더라. 너희 믿음이 어디 있느냐? 그들이 두려워하고 놀랍게 여겨 서로 말하되 그가 누구이기에 바람과 물을 명함에 순종하는가? 샬롬, 자카르타 연합의 아름다운 아침입니다. 누가복음 8장 16절로 25절의 말씀 함께 나누겠습니다. 오늘은 독립된 세 가지의 스토리, 이야기가 등장을 하는데 저는 오늘 이 세 가지의 이야기를 하나의 주제에 맞추어서 여러분과 좀 나누고 싶습니다. 그 하나의 주제는 이렇게 말씀드릴 수 있겠습니다. 우리의 믿음은 언제, 어떻게 드러나는가입니다. 먼저 첫 번째 말씀 보시죠. 16절부터 18절까지의 말씀인데 등불을 켜서 그릇으로 덮어두거나 평상 아래 두지 않고 등경 위에 두나니 이는 들어가는 자들로 그 빛을 보게 하려 함이라. 숨은 것이 장차 드러나지 아니할 것이 없고 감추인 것이 장차 알려지고 나타나지 않을 것이 없도다. 등불에 관한 이야기입니다. 여러분, 등불은 언제 필요하지요? 언제 사용합니까? 깜깜할 때, 빛이 없을 때에 등불이 필요합니다. 오늘 이 등불은 우리의 믿음을 말씀하신 것이죠. 우리의 믿음은 언제 필요하고 언제 나타나는가? 우리의 삶이 평탄할 때에, 환할 때가 아니라 어두울 때에 라고 말씀하십니다. 그때에 너의 믿음이 숨겨지지 않고 드러나게 될 것이다. 세 번째 사건인 21절부터 25절은 호수를 건너가시는 중에 나타났던 이 파도를 잠잠하게 하신 사건입니다. 우리의 인생에 파도가 치고 있습니다. 그때에 필요한 것이 무엇이었습니까? 우리의 믿음이었습니다. 예수님과 함께 평탄하게 걸어갈 때에는 우리의 믿음이 큰지 작은지 알 수 없었지요. 그러나 파도가 치기 시작하자 제자들이 매우 당황하고 소리 지르지 않습니까? 주여, 우리가 죽겠나이다 라고 주님을 깨우는 장면이 있습니다. 주님이 함께 계시지만 우리의 삶에 파도가 있을 수 있다는 것이고요. 또 그때에 우리의 믿음을 확인할 수 있다는 겁니다. 우리의 잠자던 믿음을 깨울 수 있다는 것이죠. 그러면서 주님 말씀하십니다. 25절 제자들에게 이르시되 너희 믿음이 어디 있느냐라고 묻고 계세요. 우리의 믿음 어디 있습니까? 잔잔할 때, 평안할 때는 보이지 않던 그 믿음, 파도가 치고 우리의 인생이 어두워지자 우리의 믿음이 보이기 시작합니다.
잠자던 예수님을 깨우기 시작합니다. 우리가 잊고 있던 우리의 기도의 생활이 다시 시작됩니다. 이런 것을 생각해 본다면 하나님께서 우리 인생에 주시는 파도와 고난은 분명하게도 주님 안에서 우리를 성장시키고 새롭게 하는 것임을 알게 됩니다. 히브리서 말씀 잠깐 볼까요? 히브리서 4장인데요. 5장이네요. 5장 14절 말씀에 단단한 음식은 장성한 자의 것이니 그들은 지각을 사용함으로 연단을 받아 선악을 분별하는 자들이다 라고 말합니다. 하나님 앞에 장성할 때 필요한 것이 딱딱한 음식, 단단한 음식인데 그것을 연단이라고 말하고 있습니다. 분명히 우리 삶에 오는 어두움은, 우리 삶에 닥치는 파도는 우리를 자라게 하는 하나님의 은혜의 도구임을 깨닫습니다. 그래서 우리의 믿음은 그때 드러나는 것이죠. 우리의 마음속에 어둠이 찾아올 때에 그때 불이 필요한 것이고 등경 위에 올릴 우리의 믿음의 등불이 필요한 것입니다. 파도가 칠 때에 주님을 깨우는 믿음이 필요합니다. 자, 그런데 그 믿음은 어떻게 작동하나요? 보시죠. 21절 말씀. 예수께서 대답하여 이르되 내 어머니와 내 동생들은 곧 하나님의 말씀을 듣고 행하는 사람들이다 라고 말합니다. 믿음이라는 것은 우리의 귀로만, 마음으로만이 아니라 그것이 실제로 작동하는, 말씀을 듣고 행하는 것을 믿음이라고 이야기하고 있습니다. 로마서 2장 13절도 말합니다. 하나님 앞에서는 율법을 듣는 자가 의인이 아니요 오직 율법을 행하는 자라야 의롭다 하심을 얻는다라고 말하죠. 분명히 우리의 믿음은 우리의 마음으로만 작동하는 것이 아니라 나의 삶에 실제적으로 듣고 행함으로 나타나게 됩니다. 우리가 오늘 이 하루 믿음으로 시작한다면 내 삶의 자리 가운데에 손과 발로 예수님을 닮아가는 그 모습으로 나의 삶에서 증거가 되어집니다. 오늘 세 가지 사건이 있었는데요. 이 세 가지 사건은 결국은 모두 우리의 삶에서 믿음이라는 것이 무엇인가를 의미하고 있습니다. 그걸 보여주고 있습니다. 오늘 이 하루 우리 사랑하는 성도님들 믿음의 하루 되시길 소망합니다. 믿음으로 살아가는 이 하루 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 오늘도 역사하시는 하나님, 우리의 인생에 찾아오는 어둠 속에서 커다란 파도 앞에서 나의 믿음이 드러나길 원합니다. 말로만 주님의 형제 자매, 제자가 아닌 말씀을 듣고 행하는 모습으로 나의 믿음을 증거하게 해주세요. 파도 앞에서도 주님께서 함께하고 계심을 믿습니다. 예수님의 이름으로 기도합니다. 아멘.